18호 태풍 크라톤이 대만을 강타했습니다. 크라톤이 상륙한 대만 가오슝은 초속 60m의 강한 바람과 폭우에 피해가 속출했는데요. 이번 태풍으로 2명이 숨지고 660여 명이 부상을 당했습니다. 18호 태풍 크라톤. 크라톤이 대만을 강타하며 피해가 속출하고 있습니다. 직원들이 온 힘을 다해 막아보려 하지만 순식간에 마트를 덮치는 태풍. 강풍으로 전선이 끊기면서 17만 8천여 가구의 전기가 끊기기도 했습니다. 이번 태풍으로 2명이 숨지고 660여 명이 부상을 당했는데요. 태풍이 강타하는 동안 대만 남부의 한 병원에서는 원인 모를 화재가 발생해 9명이 사망하고 폭우 속에 176명의 환자들을 급히 이송하는 일도 발생했습니다. 대만의 남북 고속철도 노선이 재개통되었지만 13편의 국제선과 85편의 국내선 항공편이 취소되는 등 항공 운송은 계속해서 중단된 상태입니다. 열대성 저기압으로 바뀐 크라톤은 대만을 비롯해 푸젠성과 저장성 등 중국 일부에도 많은 비를 뿌리고 있는데요. 우리나라도 크라톤의 영향으로 주말 중 전국적으로 비가 내릴 것으로 보입니다.